పుత్రులు కావాలనుకునే మీ కలని నిజం చేసుకోండి. ఆర్థిక స్థితికి అనుకూల పద్ధతిలో మామ్ IVF తో. హేమంత్ గారు నమస్తే అండి. నమస్తే అండి. హేమంత్ గారు, ఈ రోజుల్లో చాలా మందిలో కనిపిస్తున్న సమస్యల్లో గురక సమస్య ఒకటి. ఈ గురక వల్ల నిజంగా ఎంతోమంది పాపం రీసెంట్గా పెళ్ళైన వాళ్ళు కూడా ఈ గురక బారిన పడి కొంతమంది ఈ గురక తట్టుకోలేక విడాకులు ఇచ్చిన సందర్భాలు కూడా చాలా ఉన్నాయి. అవును. అసలు ఈ గురక రావడానికి గల కారణం ఏంటి? గురక ప్రధానంగా అండి అంటే మనకి ముక్కు టిప్ ఆఫ్ ది నోస్ నుంచి లంగ్స్ వరకు సింగిల్ ఎయిర్వే అనమాట. ఈ ఎయిర్వేలో ఎక్కడ అబ్స్ట్రక్షన్ వచ్చినా కానీ మనకు గురక వచ్చేదానికి అవకాశాలు ఉంటాయి. అలాగే రెండవ కారణం మెయిన్గా ఒబిసిటీ, బరువు పెరగడం. ఎక్కువగా బరువు పెరగడం వల్ల చాలామందికి నెక్లో ఫ్యాట్ డిపాజిట్ అవ్వడం కానీ అబ్డామినల్ ఫ్యాట్ డిపాజిట్ అవ్వడం కానీ జరగడం వల్ల గురక వచ్చేదానికి అవకాశాలు ఉంటాయండి. మూడవ కారణం జనరల్గా సెంట్రల్ యాప్నియాస్ అంటారు. మనకి మెదడు నుంచి లంగ్స్కి వచ్చేటటువంటి, అంటే నార్మల్ లాంగ్వేజ్లో చెప్పాలంటే సెంట్రల్ యాప్నియాస్ని మెదడు నుంచి వచ్చేటటువంటి సంకేతాల్లో ఏదైనా డిఫరెన్స్ ఉంటే దానివల్ల కూడా మనకు గురక వచ్చేదానికి అవకాశం ఉంది. దాన్ని సెంట్రల్ యాప్నియాస్ అంటారండి. దీంట్లో ప్రధానంగా అబ్స్ట్రక్టివ్ యాప్నియాస్ అండ్ సెంట్రల్ యాప్నియాస్ నేను చెప్పినట్టు. ఈ అబ్స్ట్రక్టివ్ యాప్నియాస్ అంటే గాలి తీసుకునేటటువంటి ఆ వేలో మనకి ఏదైనా అడ్డు ఉంటే గాలి సరిగ్గా రాక గురక వచ్చేదానికి అవకాశం ఉంటుంది. మెయిన్గా సింపుల్గా చెప్పాలంటే మనకు ముక్కులో గాలి తీసుకుంటాం. ముక్కులో సెప్టమ్ డీవియేషన్ వల్ల కానీ లేదా అలర్జీస్ వల్ల ముక్కు లోపల వాపు వచ్చినప్పుడు కానీ గాలి తీసుకోవడానికి ఇబ్బంది అవుతుంది. చిన్నపిల్లల్లో వస్తుంటుంది, పెద్దవాళ్ళల్లో కూడా వస్తుందండి. చిన్నపిల్లల్లో ఏంటంటే టాన్సిల్స్, అడినాయిడ్స్, హైపర్ట్రోఫీ ఉంటాయి, పెద్దగా ఎన్లార్జ్ అయి ఉంటుంది అనమాట చిన్నపిల్లల్లో. చిన్నపిల్లల్లో మెయిన్గా రెండు రీజన్స్ అండి. ఒకటి టాన్సిల్స్ పెద్దగా ఉండడం, అలాగే ముక్కు వెనక ఉన్నటువంటి అడినాయిడ్ పెద్దగా ఉండడం. రెండవ కారణం అలర్జీస్ అనమాట. ఈ అలర్జీస్ కొంతమందికి చిన్నప్పుడే స్టార్ట్ అవుతాయి, కొంతమందికి మిడిల్ ఏజ్ లేదా ఓల్డ్ ఏజ్లో కూడా స్టార్ట్ అవ్వచ్చు. ఈ అలర్జీ స్టార్ట్ అయినప్పుడు ముక్కు లోపల ఇంకా వాపు వచ్చి ముక్కు బ్లాక్ అయిపోయి ఆటోమేటిక్గా మనకు తెలియకుండానే నోరు తెరిచి గాలి తీసుకుంటాం. నోరు తెరుచుకొని గాలి తీసుకున్నప్పుడు మన అంగిలాంటి సాఫ్ట్ ప్యాలెట్, ఫ్లట్టరింగ్ అంటారు, ఆ సాఫ్ట్ ప్యాలెట్ కదలిక రావడం వల్లనే మనకు గురక సౌండ్ వస్తుంది అనమాట. సో ఇది మెయిన్ కారణం అండి. ఫస్ట్ మెయిన్ కారణం అబ్స్ట్రక్షన్, అంటే దాంట్లో స్కెలిటల్ అబ్నార్మాలిటీస్ ఉంటాయి. కొంతమందిలో ముక్కు డివేట్ అవ్వడం, ఈ హైపర్ట్రోఫీ టర్మినేట్స్, ఈ అలర్జీ ఉన్న వాళ్ళల్లో పాలిప్స్ వచ్చి ముక్కు బ్లాక్ అయిపోవటం, చిన్నపిల్లల్లో ముక్కు వెనక ఉన్నటువంటి అడినాయిడ్, ఇవి ముక్కుకు సంబంధించింది. నోటికి సంబంధించి ఎన్లార్జ్ టంగ్ బేస్ అంటారండి. ఆ ఎన్లార్జ్ టంగ్ బేస్ వల్ల కానీ టాన్సిల్స్ పెద్దగా ఉండడం వల్ల కానీ చాలామందికి ఒబీస్ వాళ్ళకి ఈ నెక్ దగ్గర ఫ్యాట్ డిపాజిట్ అవుతుంది. ఈ నెక్ ఫ్యాట్ డిపాజిట్ అవడం వల్ల ఆ ఎయిర్వేని కంప్రెస్ చేసేస్తుంది. ఆ కంప్రెస్ చేయడం వల్ల కూడా గాలి తీసుకునేటటువంటి గొట్టంలో ఇబ్బంది కలుగుతుంది. అలాగే కొంతమందికి షార్ట్ నెక్ ఉంటుంది, అలాంటి వాళ్ళల్లో కూడా గురక ఎక్కువగా వస్తూ ఉంటుంది. మూడో కారణం అండి, ఈ కొంతమందికి రిట్రోగ్నాథియా అంటారు. ఈ కింద దవడ లోపలికి వెళ్ళడం కానీ పై దవడ ముందుకు రావడం కానీ కరెక్ట్గా అక్లూజన్ ఉండదు. ఆ అక్లూజన్ లేని వాళ్ళల్లో కూడా గురక వచ్చేదానికి అవకాశం ఉంటుంది. ఓకే హేమంత్ గారు, కొంతమందిలో చూసుకుంటే చాలా సింపుల్గా వస్తుంది గురక, చాలా చిన్నగా పెడతా ఉంటారు. కొంతమంది గురక పెడితే పక్కన పడుకున్న వాళ్ళకి నిద్ర పట్టదు, చాలా డిస్టర్బెన్స్ ఉంటుంది, చాలా ఘోరంగా వస్తుంది గురక కూడా. అసలు అంటే అంత పెద్దగా గురక రావడానికి కారణం ఏంటి అసలు? నేను ఇదివరకు చెప్పినట్టు అబ్స్ట్రక్షన్ ఎక్కువగా ఉన్న వాళ్ళల్లో అండి. ఇప్పుడు జనరల్గా ఏంటంటే ఈ డిపెండ్స్ ఆన్ సివియారిటీ, డిపెండ్స్ ఆన్ ది సివియారిటీ ఆఫ్ అబ్స్ట్రక్షన్. ఈ ఒబిసిటీ ఎక్కువ ఉన్న వాళ్ళు, ఈ శ్వాస తీసుకునేటటువంటి దానికి ఇబ్బంది పడే వాళ్ళల్లో, అలాగే సెంట్రల్ యాప్నియాస్ కూడా యాడ్ అయ్యాయి అనుకోండి. కొంతమందిలో అబ్స్ట్రక్టివ్ యాప్నియాస్ ఉంటాయి, సెంట్రల్ యాప్నియాస్ ఉంటాయి. ఈ రెండు ఉన్న వాళ్ళల్లో ఇంకా కొద్దిగా ఎక్కువ ఎఫెక్ట్ ఉంటుంది అనమాట. అది పర్సన్ టు పర్సన్ డిపెండ్ అయి ఉంటుందండి. వాళ్ళ అనటామికల్ స్ట్రక్చర్ని బట్టి, వాళ్ళ సెంట్రల్ యాప్నియాస్ని బట్టి సివియారిటీ అనేది డిపెండ్ అయి ఉంటుందండి. ఓకే, ఈ గురకకి సరైన చికిత్స ఉందా ఇప్పుడు అసలు? గురక అనేది ఈ ఒక్క పర్టికులర్ దానికి సంబంధించి కాదండి. ఇట్స్ ఎ మల్టీ లెవెల్ అప్రోచ్, స్టెప్ వైజ్ అప్రోచ్ ఉంటుంది జనరల్గా. మెయిన్ కారణం ఒకటి, చాలా వరకు ఈ హైపోథైరాయిడ్ పేషెంట్స్లో కూడా ఒక విషయం నేను మర్చిపోయాను. ఈ హైపోథైరాయిడ్ ఉన్న వాళ్ళల్లో కూడా హార్మోనల్ డిస్టర్బెన్స్ వల్ల బరువు పెరుగుతూ ఉంటారు. అదొకటే అండి. ఈ థైరాయిడ్ హార్మోన్స్ ఏదైనా డీవియేషన్ ఉన్నా కానీ లేదా థైరాయిడ్ హార్మోన్లో డిస్టర్బెన్స్ ఉన్నా దాన్ని కరెక్ట్ చేసుకోవడం మెయిన్ ఇంపార్టెంట్. అన్నిటికన్నా మొదటిది బరువు తగ్గడం, ఒబెసిటీ తగ్గడం. చాలా వరకు పేషెంట్స్లో మేము చూస్తూ ఉంటాం, ఎక్కువ ఒబీస్ ఉన్న వాళ్ళు వాళ్ళ బరువుని తగ్గించుకుంటే చాలా వరకు గురక తగ్గేదానికి అవకాశం ఉంటుందండి.
రెండోది వచ్చేసి మనకు ఈ అలర్జీసు పాలిప్స్ లాంటివి ముక్కు ఏదైతే అబ్స్ట్రక్షన్ ఉంటుందో దాన్ని తగ్గించుకోవడానికి ఈ అలర్జీకి సంబంధించినటువంటి ట్రీట్మెంట్ కానీ లైక్ యాంటీహిస్టమిన్స్ కానీ నేజల్ స్టెరాయిడ్ స్ప్రేస్ కానీ అలాగే అవాయిడెన్స్ అలర్జీని అవాయిడ్ చేయడం వల్ల చాలా వరకు ముక్కులో ఉన్నటువంటి వాపును తగ్గించి ఫ్రీగా గాలి తీసుకోవడానికి వీలైతే ఉంటుందండి. సో మెయిన్గా మేము అడ్వైస్ చేసేది బరువు తగ్గడం, ట్రిగ్గరింగ్ పాయింట్స్ ఏవైతే ఉంటాయో అలర్జీ కానీ లేదా హార్మోనల్ డిస్టర్బెన్స్ ఏదైతే ఉంటాయో దాన్ని కరెక్ట్ చేసుకోండి మెయిన్గా. ఒకవేళ కొంతమంది పేషెంట్స్కి ఈ సెంట్రల్ యాప్నియాస్ ఉన్నాయనుకోండి, ఈ సెంట్రల్ యాప్నియాస్ ఉన్న వాళ్ళల్లో మనం కంపల్సరీగా సిప్యాప్ అని ఒక మిషన్ వాడాల్సి వస్తుందండి. ఈ సిప్యాప్ మిషన్ ఏంటంటే ఒక చిన్న ఆక్సిజన్ మాస్క్ లాగా ఉంటుంది, ఒకటి మిషన్కి కనెక్షన్ ఉంటుంది అనమాట. మీరు పడుకున్నప్పుడు ఎప్పుడైనా కానీ డే టైం కానీ నైట్ టైం కానీ ప్రతిరోజు ఈ సిప్యాప్ మిషన్ అనేది వాడాల్సి వస్తుంది. అది కంటిన్యూస్గా మనకు ఎయిర్ని పంప్ చేస్తూ ఉంటుంది. సో దట్ మీకు ఇబ్బంది లేకుండా ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ రాకుండా కాపాడుకోవచ్చు. ఓకే, అంటే మార్కెట్లో హేమంత్ గారు చాలా ప్రోడక్ట్స్ అందుబాటులో ఉన్నట్టున్నాయి. గురక నివారణ అని చెప్పి ఏవేవో అందుబాటులో ఉన్నాయి. అవి వాడడం వల్ల గురక తగ్గే అవకాశం ఉంటుంది అంటారా? అంటే అది పేషెంట్ టు పేషెంట్ అండి. నేను ఇదివరకు చెప్పినట్టు మల్టీ లెవెల్ అప్రోచ్. కొంతమందికి ఈ నాస్ట్రల్స్ కొన్ని స్ట్రిప్స్ లాగా వస్తాయి, మనం కూడా ఇంటర్నెట్లో చూస్తే కొన్ని స్ట్రిప్స్ ఉన్నాయి ఇలా వస్తుంటాయి. అవి ఏంటంటే ఈ ముక్కు లోపలికి వెళ్ళిపోయినప్పుడు దాన్ని కొంచెం బయటకు చేయడానికి కొంతవరకు సపోర్టింగ్ స్ట్రక్చర్స్ అండి. కంప్లీట్గా దానివల్ల గురక తగ్గడం అనేది కష్టం. అదేంటంటే మీకు పడుకున్నప్పుడు దాన్ని వాడడం వల్ల కొంతవరకు హెల్ప్ చేస్తుంది. అన్ని ప్రోడక్ట్స్ కాదు కానీ కొన్ని ప్రోడక్ట్స్ కొంతవరకు హెల్ప్ చేస్తాయి. ఓకే, అసలు పూర్తిగా ఈ గురకని నివారించడానికి అవకాశం ఉందా? పూర్తిగా నివారించడానికి తప్పకుండా అవకాశం ఉందండి. అంటే అది పేషెంట్ టు పేషెంట్ అన్నమాట. ఇప్పుడు సెంట్రల్ యాప్నియాస్ అనుకోండి, దాన్ని కంప్లీట్గా నివారించడం కష్టం. దానికి మనము లైఫ్ లాంగ్ ఈ సిప్యాప్ మిషన్ అనేది వాడాల్సి ఉంటుంది. దట్స్ ఎ గోల్డ్ స్టాండర్డ్ ట్రీట్మెంట్ ఆల్ ఓవర్ ద వరల్డ్. అలాగే కొంతమందిలో ఈ అబ్స్ట్రక్షన్ ఉంటుందండి. సో నేను ఇదివరకు చెప్పినట్టు బరువు తగ్గిన తర్వాత దాన్ని మెయింటైన్ చేయాలి. మళ్ళీ బరువు తగ్గారనుకోండి మళ్ళీ ఫ్యాట్ డిపాజిట్ అవుతుంది, మళ్ళీ గురక యథాతథంగా వస్తుంటుంది. అలాగే ఈ స్కెలిటల్ అబ్నార్మాలిటీస్ లైక్ మనకు ముక్కులో ఉన్నటువంటి సెప్టమ్ డీవియేషన్ కానీ లేదా పాలిప్స్ కానీ లేదా టర్బినేట్ హైపర్ట్రోఫీ కానీ వీటన్నిటికీ తగినటువంటి సర్జికల్ ట్రీట్మెంట్ తీసుకుంటే డెఫినెట్గా బెటర్గా ఉంటుందండి. అలాగే గొంతులో కూడా టంగ్ బేస్ రిడక్షన్ అంటారు, అలాగే ప్యాలటోప్లాస్టీస్ ఉంటాయి అన్నమాట. డిఫరెంట్ టైప్స్ ఆఫ్ ప్యాలటోప్లాస్టీస్ చేసుకోవడం వల్ల ఆ ఎయిర్వేని ఓపెన్ చేయడానికి ఉంటుంది. ఇది అంటే అందరికీ ఒకే టైప్ ఆఫ్ ట్రీట్మెంట్ ఉండదండి. ఇది పర్సన్ టు పర్సన్ టైలర్డ్ ట్రీట్మెంట్ అనమాట. వాళ్ళ కోసం ప్రత్యేకంగా ప్లాన్ చేసి చేయాల్సి ఉంటుంది. ఓకే, ఈ సిప్యాప్ మిషనరీ వాడడం వల్ల ఏదైనా దుష్ప్రభావాలు ఉండే అవకాశం ఉందా? అలాగే ఈ సిప్యాప్ మిషనరీ వాడడం వల్ల ఈ గురక పూర్తిగా తగ్గడానికి అవకాశం ఉంటుందా? గురక పూర్తిగా తగ్గడానికి సిప్యాప్ హెల్ప్ చేయదండి. గురక ఉన్న వాళ్ళల్లో ఇది సపోర్టివ్ మెషర్. ఓకే, వాళ్ళకి తగినటువంటి గాలి రావడానికి, ఆక్సిజన్ సప్లై రావడానికి ఇది హెల్ప్ చేస్తుంది. ఇట్స్ ఏ కాన్స్టెంట్ ప్రెషర్, న్యూమాటిక్ ప్రెషర్ అంటారు. ఆ మూసుకుపోయినటువంటి ద్వారాలని ఇది తెరుస్తుంది ఎయిర్ ప్రెషర్ ద్వారా. సో పేషెంట్ లంగ్స్కి మంచి ఆక్సిజన్, కావాల్సినటువంటి ఆక్సిజన్ రావడానికి ఇది హెల్ప్ చేస్తుంది. ఇది సపోర్టివ్ మెషర్ తప్ప కంప్లీట్గా గురకని తీయడం అనేది కష్టం. ఓకే, ఈ గురక వల్ల మనిషి మీద, ఆ గురక వచ్చే మనిషి మీద ఎటువంటి ప్రభావం ఉంటుంది? గురక వల్ల మీరు ఇదివరకు మన కాన్వర్జేషన్లో అనుకున్నట్టు మొదటిది హెల్త్ ప్రాబ్లమ్స్ అండి, రెండవది సోషల్ ప్రాబ్లమ్స్. సో హెల్త్ ప్రాబ్లమ్స్ అంటే మీకు చాలా యంగ్స్టర్స్లో చూస్తూ ఉంటాం ఈ మధ్య చాలా వరకు డెత్స్ జరుగుతూ ఉంటాయి, అన్ఎక్స్పెక్టెడ్ డెత్స్ చాలా వరకు. ఈ గురక అనేది మెయిన్గా టోటల్ టాప్ టు బాటమ్ ఎఫెక్ట్ అనేది ఉంటుందండి. పేషెంట్ యొక్క బీపీ పెరగడం కానీ, షుగర్ లెవెల్స్ పెరగడం కానీ, అలాగే ఇది సరైనటువంటి ఆక్సిజన్ అందక హార్ట్ స్ట్రోక్స్ కానీ బ్రెయిన్ స్ట్రోక్స్ రావడానికి, ఇంకా సివియర్ కేసెస్లో సడన్ డెత్ జరిగేదానికి కూడా అవకాశాలు ఉంటాయన్నమాట. సో దీన్ని ఎంత తొందరగా వీలైతే అంత తొందరగా ప్రాపర్గా చెప్పండి. గురక ప్రాణాంతకంగా మారే అవకాశం ఉందండి. కొంతమందిలో అన్కంట్రోల్డ్ ఉన్న వాళ్ళల్లో సరైనటువంటి చికిత్స తీసుకోకుండా నెగ్లెక్ట్ చేయడం వల్ల ఈ సైడ్ ఎఫెక్ట్స్ అన్నీ వస్తాయండి. సో కొంతమందిలో ప్రాణాంతకంగా మారేదానికి అవకాశం ఉంటుంది సరైనటువంటి చికిత్స లేకపోవడం వల్ల. హార్ట్ మీద ఎఫెక్ట్ ఉంటుంది. ఈ హార్ట్ మీద ఎఫెక్ట్ ఉండడం వల్ల సరైనటువంటి చికిత్స తీసుకోకపోతే డెఫినెట్గా లైఫ్ ప్రాబ్లమ్స్ వచ్చేదానికి అవకాశాలు ఉంటాయి. ఓకే, గురక ఎక్కువగా ఉన్న వాళ్ళకి
ఏ మెడికేషన్ యూజ్ చేస్తారు హేమంత్ గారు? గురకకి స్పెసిఫిక్ మెడికేషన్స్ అంటూ ఉండవండి. గురక ఉంది, ఇప్పుడు జ్వరానికి పారాసెటమాల్ టాబ్లెట్ ఎలా వాడతామో అలా గురకకి స్పెసిఫిక్ ట్రీట్మెంట్ అంటూ ఉండదు. ఇట్స్ ఎ టైలర్ ట్రీట్మెంట్. మెయిన్గా ఆ ట్రిగరింగ్ పాయింట్స్ ఏవైతే ఉంటాయో వాటిని అడ్రస్ చేస్తామన్నమాట. హార్మోనల్ ఇంబ్యాలెన్స్ కానీ, అలర్జీస్ని తగ్గించడం కానీ, బరువు తగ్గించడం కానీ, ఇది సపోర్టివ్ మెజర్స్ వల్ల గురక తగ్గేదానికి చాలా వరకు అవకాశం ఉంటుంది. ఓకే. సో మన ఆహార నియమాలు కానీ లేకపోతే మన జీవన విధానం మారితే ఆ గురక తగ్గేదానికి అవకాశం. ఇప్పుడు మీరు మొదట్లో అన్నట్టు ఈ మధ్య గురక సమస్య ఎక్కువ అయింది. ఎందుకంటే లైఫ్ స్టైల్ మోడిఫికేషన్. రీసెంట్గా ఒక మూవీ చూశాను, మలయాళం అండ్ కన్నడ మూవీ ఒకటి. ఓకే. తమిళ్లో కూడా రిలీజ్ అయింది, తెలుగులో కూడా వచ్చింది. దాంట్లో ప్రధానంగా సమస్య ఏంటంటే హీరోకి గురక సమస్య. మ్యారేజ్ చేసుకుంటాడు, అతనికి గురక వస్తుంది అని తెలిసి లవ్ చేసిన అమ్మాయి వదిలేసి వెళ్ళిపోద్దు. అలాగే మ్యారేజ్ చేసుకుంటారు, మ్యారేజ్ చేసుకొని ఒక వారం రోజుల దాకా బాగానే ఉంటారు భార్యాభర్తలు ఇద్దరు. వారం రోజుల తర్వాత ఏంటంటే పరిస్థితి, ఆవిడకి ఇంకా నిద్ర పట్టదు ఈ గురక వల్ల. ప్రధానంగా అసలు ఈ అంత భయంకరంగా గురక వస్తుంది, దానివల్ల ఆవిడ అసలు నిద్రపోలేదు. ఆవిడకి హెల్త్ ఇష్యూస్ స్టార్ట్ అవుతాయి అనమాట. సో వాళ్ళిద్దరి మధ్య మనస్పర్ధలు వచ్చి వాళ్ళు విడిపోయేదాకా వస్తుంది. కుటుంబ సమస్యలు రావడానికి చాలా వరకు కారణం ఉంటుందండి. ఇంతకుముందు ఎక్కువగా వెస్ట్రన్ కంట్రీస్లో చూసేవాళ్ళం ఇలా మ్యారేజెస్ అన్ని డిస్టర్బ్ అవడం అనేది. ఇప్పుడు ఇండియా, ఏషియన్ కంట్రీస్లో కూడా ఎక్కువ గురక వల్ల ఈ కుటుంబ కలహాలు రావడం చాలా సాధారణంగా చూస్తూ ఉన్నాం. అదే ఇప్పుడు హెల్త్ ఇష్యూస్తో పాటు ఇవి సోషల్ ఇష్యూస్ కూడా అన్నమాట. ఫ్యామిలీ మెంబర్స్కి కానీ, బయట వర్క్ ప్లేసెస్లో ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ ఇబ్బంది పడేదానికి అవకాశం ఉంటుంది. అది దానివల్ల పేషెంట్కి తెలియకపోవచ్చు కానీ సివియారిటీ పక్కనున్న వాళ్ళకి ఎక్కువగా ఆ సివియారిటీ, ఆ ప్రాబ్లమ్స్ అనేవి తెలుస్తూ ఉంటాయి మెయిన్గా. సో మన ఆహార నియమాలు కానీ, అవునండి, అది జీవన విధానం చేంజ్ చేసుకుంటే, జీవన విధానం డెఫినెట్గా చేంజ్ చేసుకోవాలండి. ఎందుకంటే ఇప్పుడు జంక్ ఫుడ్ తినడం ఈ మధ్య ఎక్కువ అయింది. ఫాస్ట్ ఫుడ్స్, జంక్ ఫుడ్స్ తినడం, వీటి వల్ల మనిషి యొక్క బరువు పెరిగి ఒబిసిటీ పెరుగుతుంది. ఇవన్నీ తగ్గించుకోవాలి. రెగ్యులర్ ఎక్సర్సైజ్, బరువు తగ్గడం, ప్రాపర్గా ఫుడ్ తీసుకోవడం, ఇవన్నీ కొంతవరకు లైఫ్ స్టైల్ మోడిఫికేషన్స్ వల్ల, ప్రాపర్ స్లీప్, ఇవన్నీ కూడా చాలా వరకు ప్రాణాయామం చేయడం వల్ల ఈ గురక తగ్గడానికి అవకాశం ఉంటుందా? కొంతవరకు హెల్ప్ చేస్తుందండి. డెఫినెట్గా యోగా, ప్రాణాయామం వల్ల డెఫినెట్గా హెల్ప్ అయితే ఉంటుంది.